คอปเตอร์มาขึ้นวงเสียงวิหคมาในนามรับเชิญ แต่การแสดงออกมันคล้ายๆคือกับว่าคอปเตอร์จะได้อยู่ในวงเสียงวิหคเลย กราบทักทายสบายดี FC ทุกๆท่าน FC ทุกๆคนเนาะ มาพบมาพ้อกับข้อยเจบ่าวลาว คลิปนี้เป็นเรื่องราวข้อมูลข่าวสารของทั้งฟากฝั่งศิลปินเจ้าปัญหา น้องคอปเตอร์ ท่านผู้ชมเนาะ ปัจจุบันนี้พวกเฮาเจ้าข้อยก็ฮู้จักแล้วแหละว่าน้องคอปเตอร์ได้ครอบได้ลาลงจากศิลปินผู้ไทยเป็นที่เรียบร้อย ปัจจุบันนี้คันสิว่าละกลายเป็นคนเลื่อนลอยก็บ่แม่น ก็สิแม่นได้กลายเป็นคนเลื่อนลอย เพราะว่ายังบ่ทันมีหม่องที่สังกัดอย่างชัดเจน แต่ว่าวงแรกที่ทักทายและทาบทามเอาน้องคอปเตอร์มาร่วมงานนำนั่นก็กลับกลายมาเป็นวงของเสียงวิหคของนกพงศกรของน้องอ๊ะอายนั่นเอง ท่านผู้ชม หลังจากที่เห็นคอนเสิร์ตค่ำคืนที่ผ่านมานี่ เฮาก็เห็นหลายสิ่งหลายอย่างที่มันคล้ายๆว่าน้องคอปเตอร์จะได้มาขึ้นกับเสียงวิหคอย่างถาวร อันที่หนึ่งที่ข้อยไปจับจุดได้ก็คือ ตอนน้องคอปเตอร์ซ้อมกลอนลอกซ้อมกลอนลำนั่น มีวรรคหนึ่งที่น้องคอปเตอร์ออกมาว่าขอใส่นามเสียงวิหค นั่นหมายความว่าจั่งใด นั่นหมายความว่าน้องคอปเตอร์จะได้สังกัดกับวงเสียงวิหคนั่นหรือบ่ ตัวนี้เป็นจุดแรกที่ข้อยสังเกตเบิ่งเนาะ แล้วมันมีอีกจุดหนึ่งท่านผู้ชมเนาะ ซึ่งข้อยเห็นน้องคอปเตอร์เอามาลัยดอกดาวเรืองบ่ ดอกสีเหลืองๆ ไปไหว้ผู้หลักผู้ใหญ่ของวงเสียงวิหค ตามที่ข้อยเห็นนี่คือมีสองท่านแล้ว ท่านหนึ่งนี่ก็คือลุงใหญ่ อันผู้ที่สองมาข้อยบ่ฮู้ชื่อของเพิ่น ที่น้องคอปเตอร์ไปกราบไปไหว้ ถ้ากรณีว่าเฮาเห็นที่ผ่านมาซะ คืออุ๋งอิ๋งตอนโด่งดังใหม่ๆเนาะ อุ๋งอิ๋งเพชรบ้านแพงน่ะ ถูกรับเชิญไปขึ้นวงนั่นขึ้นวงนี้ ก็บ่ถึงขั้นว่าจะเอาพวงอิหยังเขา พวงดอกไม้หั่นน่ะ เขาเอิ้นว่าพวงหยัง พวงมาลัยบ่ พวงดอกไม้ธรรมดาแหละท่านผู้ชมเนาะ ไปกราบไปไหว้กัน ขอฝากเนื้อฝากตัวแนวนั้นแนวนี้ มันบ่แม่นลักษณะคือมาฮับเชิญแนวนี้ ถ้ากรณีว่าเอาดอกไม้ลักษณะแนวนี้มากราบมาไหว้ มาขอฝากเนื้อฝากตัว ก็เห็นแต่ว่าคือมาขึ้นกับวงแล้วเท่านั้น คือตอนน้องอ๊ะอายเข้ามาอยู่ในวงนกพงศกรใหม่ๆ ก็ได้เอาอันนี้มากราบมาไหว้ มาขอฝากเนื้อฝากตัว ตอนอุ๋งอิ๋งเพชรบ้านแพงมาอยู่ในบอสโจใหม่ๆ ก็ได้เอาดอกไม้ชนิดนี้มาขอฝากเนื้อฝากตัว มากราบมาไหว้ มาขอเป็นลูกเป็นเต้า ฮักแพงก็ได้เฮ็ด เพราะฉะนั้นแล้ว มันแม่นแล้วหรือบ่ที่วงเสียงวิหคเอาน้องคอปเตอร์มาสังกัดแล้วหรือบ่ หรือว่านกพงศกรยังบ่ทันตอบรับเทื่อ อันนี้เป็นการเข้าใจผิดบ่ มากราบครู มากราบผู้หลักผู้ใหญ่ หรือว่าจั่งใดท่านผู้ชมเนาะ ถ้าผู้ใดเห็นคลิป ถ้าผู้ใดติดตามเสียงวิหคค่ำคืนนี้ ก็จะเห็นคลิปเหล่านี้ค่อยหลุดออกมา ค่อยหลุดออกมาท่านผู้ชม มีสองคนแล้วที่ไปกราบไปไหว้ เพราะฉะนั้นแล้วมันผิดวิสัยการมาฮับเชิญหรือบ่เนาะท่านผู้ชมเนาะ แล้วมันจึงก่อให้เกิดมีคอมเมนต์ต่างๆนานาของ FC แฟนคลับของเสียงวิหคบางท่าน ท่านผู้ชมเนาะ ก็มาไม่ชอบเลยเนาะ ไม่ชอบเลยถ้าเสียงวิหคจะเอาน้องคอปเตอร์มาขึ้นด้วย บางคนก็ว่าแนวนี้ แต่ว่าเอาละท่านผู้ชม เฮาจะมักหรือบ่มัก มันก็เป็นสิทธิ์ของบรรดาเจ้าของวงของเขา เขาอาจจะคาดคะเนแล้วเป็นที่เรียบร้อยว่า ถ้าเอาบุคคลนี้มาอยู่ มันจะเฮ็ดให้กระแสของวงของเขานั้น มันจะโด่งจะดังขึ้นตื่ม การตอบรับของบรรดาผู้จัดผู้จ้าง อาจจะมาจ้างขึ้นตื่ม เพราะทุกมื้อนี้มีตัวเด่นตัวดังตัวชูวงนี่ก็มีเพียงแต่น้องอ๊ะอาย ส่ำกับว่าเสียงวิหคมีขาเดียว ย่างขาเดียว เดินขาเดียว ถ้าหากว่าเอาน้องคอปเตอร์มาเคียงคู่กับน้องอ๊ะอาย มันจะเป็นว่ารากฐานของเสียงวิหคมันจะมั่นคงขึ้นตื่ม เอาแล้วล่ะ ถึงแม้นว่าที่ผ่านมาข้อยก็บ่ค่อยมักปานใดน้องคอปเตอร์ แต่อย่าลืมว่าน้องก็มีกระแสได๋ อันเรื่องมีกระแสนี่ข้อยบ่ปฏิเสธ น้องคอปเตอร์ก็เป็นคนหนึ่งที่มีกระแสอยู่ในแวดวงการหมอลำเนาะท่านผู้ชมเนาะ เขาก็อยากดึงเอากระแสจากน้องคอปเตอร์ เพื่อมาบวกกับกระแสของน้องอ๊ะอาย และเฮ็ดให้วงของเสียงวิหคสามารถเดินหน้าต่อไปอย่างมีความโดดเด่นหรือบ่ อันนี้ แต่ว่า ทุกอย่างทุกสิ่งทั้งหมดทั้งมวลเนาะท่านผู้ชม เฮาก็เป็นเพียงคาดเดาของเฮาซื่อๆ เฮาอย่าสู่ไปกินปูนแล้วก็ฮ้อนท้องแทนคนอื่น ทั้งเสียงวิหกเพิ่นยังบ่ออกมาเคลื่อนไหวว่าจั่งใด มีแต่เพิ่นประกาศว่าฮับเชิญ ฮับเชิญ ฮับเชิญเนาะ แล้วทางกลุ่มของบ้านฮักของน้องคอปเตอร์ก็ว่าไปฮับเชิญ ไปฮับเชิญ แต่การมาฮับเชิญนี่มีดอกไม้มากราบมาขอฝากเนื้อฝากตัว มันก็เลยผิดวิสัยของการคำว่าฮับเชิญเท่านั้นท่านผู้ชมเนาะ เรื่องนี้เฮาต้องจับตากันยาวนาน ถึงแม้นว่า FC บางคนบอกว่าบ่มัก บ่มักเลย บ่มัก แต่ก็จำเป็น ในเมื่อเฮามักองค์กร มักวงของเขา ในเมื่อเฮาบ่มักศิลปิน เฮาก็สนับสนุนวงแล้วก็แล้ว สนับสนุนศิลปินที่พวกเฮามักเนาะ เฮามักศิลปินคนใด เฮาก็สนับสนุนศิลปินคนนั้นเนาะ สำหรับของน้องคอปเตอร์ ผู้ใดมักผู้นั้นก็ไปสนับสนุนเนาะ แต่ว่าอย่าลืมเด้ น้องคอปเตอร์ก็มีฐาน FC แฟนคลับอย่างน้อยๆก็แสนสองแสนคน ในเมื่อถ้าหากว่าน้องมานี่ กลุ่ม FC ของลาวก็มาเช่นเดียวกันท่านผู้ชม มันก็จะได้เฮ็ดให้ก้อนกำลังผู้สนับสนุนของวงเสียงวิหกมันก็หลายขึ้นซั่นตั่วเนาะท่านผู้ชมเนาะ มันก็จะหลายขึ้น เพราะฉะนั้นแล้วข้อยคิดว่า ถ้าหากว่าเสียงวิหกตัดสินใจเอามา มันก็จะมีผลดีหั่นละ แต่ว่าต้องคุมให้อยู่ คุมคนนี้ให้อยู่ และก็คุมบ้านฮัก บ้านฮักอาจจะบ่มีความอันนั้น มันจะมีพ่อฮักแม่ฮักบางคนเนาะ แสดงตัวตนมาเป็นใหญ่เป็นโต บางครั้งบางคราวก็ก้าวก่ายการบริหารของวงด้วยซ้ำไป เพราะฉะนั้นแล้วต้องเอาให้อยู่เนาะ ต้องแยก ต้องบอกทั้งพ่อฮักแม่ฮัก ต้องบอกทั้งกลุ่มบ้านฮัก ต้องอย่าก้าวก่ายวง เจ้าฮักศิลปินฮักได้ แต่ว่ากฎระเบียบของวงก็คือกฎระเบียบของวง การจัดการของวงก็คือการจัดการของวง อย่าสู่ให้มันมาทับซ้อนกัน และให้มันเกิดปัญหา คือดังที่สองวงที่น้องคอปเตอร์เคยไปอยู่เนาะ สำหรับข้อยคิดว่าน้องอายุส่ำนี้ก็บ่อยากให้น้องเลื่อนเลื่อนลอยๆอยู่ในนอกวงการ อยากให้มีที่พักพิง อยากให้มีที่ประทับ ให้มันเป็นหลักเป็นแหล่ง ถ้ากรณีว่าปล่อยปะไปโดนเติบ บ่มีวงใดดึงเอาไปนะ มันจะหายเด้ กระแสมันจะหาย จะเงียบเงียบเงียบไป แล้วกลายเป็นคนบ่มีหม่องทำมาหากิน ท่านผู้ชมเนาะ สิถ้าอาศัย คันกรณีว่าเจ้าบ่มีหม่องสังกัดที่หลักแหล่ง แล้วกระแสเจ้าโด่งเจ้าดังขึ้นกว่าเก่า มันก็โอเคอยู่ คันถ้ากระแสเจ้าส่ำนี้แล้วเจ้าบ่มีหม่องสังกัด จักหน่อยสังคมมันจะลืม ลืม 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 ลืมเจ้าไป แล้วมันจะยากใด หาหม่องอยู่ หาหม่องลง หาหม่องประทับให้มันได้เด้อ ข้อยก็เป็นห่วงด้วย อายุส่ำนี้ก็อยากให้มีหม่องเป็นหลักเป็นแหล่ง หม่องทำมาหากินเนาะ เอาคลิปนี้มาฝากมาต้อน เอาความคิดเห็นของบรรดา FC แฟนคลับของเสียงวิหกบางคนบางท่าน มาฝากมาต้อนเพียงส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี